విఆర్ ఛానల్ వారికి కూడా మా ఎందుకంటే దాన్ని మాకు రైతులకు యూట్యూబ్లో పెట్టి మాకు కూడా తెలియజేసినందుకు వారికి కూడా మా ధన్యవాదాలు. ఓకే, థ్యాంక్ యూ సార్. విఆర్ తెలుగు ఛానల్ నాదే సార్. మీదేనా? మెయింటైన్ చేస్తాను. ఓకే, మీకు కూడా ధన్యవాదాలు. ఓకే అండి. ఓకే అండి, మంచిది. అంటే ఒక రైతుకు ఉన్నటువంటి ఎక్స్పీరియన్స్ని ఇంకొక రైతుకి షేర్ చేస్తే ఇంకా వ్యవసాయాన్ని బెటర్గా చేసుకునే అవకాశం ఉంటుంది. కాబట్టి నేను ఈ రైతుల అగ్రికల్చర్ వీడియోస్ చేయడం ఈ ప్రయత్నం చేస్తున్నాను. దాన్ని మీరు గమనించి నాకు ఒక కాంప్లిమెంట్ ఇచ్చినందుకు నా ఛానల్ తరపు నుంచి డైరెక్ట్గా మీకు ధన్యవాదాలు. నమస్తే అండి. ఓకే అండి. దీనికన్నా ముందు మీ వివిఆర్ ఛానల్ వారి ఇది ఇట్లాంటివి మాకు రైతులకు చూపిస్తున్నందుకు వారికి మా ధన్యవాదాలు తెలియజేస్తూ సెలవు అండి. ఓకే, థ్యాంక్ యూ సార్. థ్యాంక్ యూ. అందరికీ నమస్కారం. నా పేరు రామారావు. మీరు చూస్తున్నారు వివిఆర్ తెలుగు ఛానల్. ఇప్పటివరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని వారు సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ఆల్ యాక్టివేట్ చేసుకోండి. డైలీ ఫాలో అవడానికి ట్రై చేయండి. మీ సపోర్ట్ నాకు ఉంటుందని ఆశిస్తున్నాను. మనం ఇప్పుడు సూర్యాపేట జిల్లా హుజూర్నగర్ మండలం గోపాలపురం గ్రామానికి చెందిన బారు వెంకటేశ్వరరావు గారితో ఉన్నామండి. వారికి ఉన్న వ్యవసాయ భూమిలో వరి సాగు కోసం సీడ్ డ్రిల్లర్ని తీసుకొచ్చి సీడ్ డ్రిల్లింగ్ చేయడం జరుగుతుందండి. అసలు ఈ సీడ్ డ్రిల్లర్ ఎక్కడ తీసుకొచ్చారు, ఎప్పుడు తీసుకొచ్చారు, ఎంత ధరలో తీసుకొచ్చారు, ఈ సీడ్ డ్రిల్లర్ వల్ల రైతులకి ఎలాంటి ఉపయోగాలు ఉంటాయి, ఇప్పటి వరకు మార్కెట్లోకి వచ్చినటువంటి సీడ్ డ్రిల్లర్స్కి ఈ సీడ్ డ్రిల్లర్కి ఎలాంటి అదనపు ప్రయోజనాలు ఉన్నాయి అనే విషయాలన్నింటినీ వెంకటేశ్వరరావు గారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే సార్. నమస్తే అండి. సార్, ఈ సీడ్ డ్రిల్లరు మీరు ఎప్పుడు ఎక్కడ తీసుకొచ్చారు సార్? ఇది మిర్యాలగూడెం రామకృష్ణారెడ్డి గారని హైదరాబాదు మెటీరియల్ తీసుకొచ్చి తయారు చేస్తుంటారు. ఆయన ఓన్గా తయారు చేస్తుంటారు రామకృష్ణారెడ్డి గారని. ఆయన దగ్గర మేము 68,000కు తీసుకొచ్చాము. దీన్ని తీసుకొచ్చే కన్నా ముందు గతంలో మేము ఒక మిషన్ గుజరాత్ వాళ్ళది తీసుకొచ్చాము. మా బంధువులు తీసుకొస్తే దాంతో ఒక 10 ఎకరాలు పెట్టించామండి. పెట్టిస్తే దానివల్ల మాకు లాభం అనిపించలేదు. కారణం ఏంటంటే దానికి ఇక్కడ ఈ ఫ్రేమ్లో వచ్చేది ఆ సైడ్ ఉన్న వీలు ఈ సైడ్ ఉన్న వీలు లేకుండా సెంటర్లో ఉండే వీలు, సెంటర్లోనే ఒక్క వీలు మాత్రమే ఇచ్చారు. సెంటర్లో ఒక్క వీలు మాత్రమే ఉండి బ్యాలెన్స్ అవుతుండేది. అది అటువైపు ఇటువైపు అది బ్యాలెన్స్ అయ్యి కొంచెం పెద్దలు అయి తగిలినప్పుడు బ్యాలెన్స్ అయ్యి అది వన్ సైడ్ లోతు పడేది, వన్ సైడ్ తేలి వచ్చేవి. ఆ విధంగా ఉండి మాకు పంట నష్టం కూడా జరిగింది. దానివల్ల మేము ఇది ఏమన్నా ఫెయిల్ అయినవా ఏమైనా అనుకొని చూస్తే ఈ లోపల ఈ రామకృష్ణారెడ్డి గారు ఉండి ఇది బాగుంటుంది, 2 సైడ్ చక్రాలు ఇస్తున్నాం మేము, ఇది బాగుంటుందని చెప్పడం జరిగింది. చెప్తే మేము ఏం చేసామంటే అది తీసుకుందాం అనుకున్నాం ఫస్ట్లో, ఆ గుజరాత్ బండి. అది వద్దనుకొని ఇప్పుడు అది కూడా 62,000కో ఏమో ఉండే దాని రేటు. మా బంధువులే తీసుకొస్తే అది అంత బాగాలేదని చెప్తే వాళ్ళు దాన్ని ఆల్టరేషన్ చేయించుకున్నారు మళ్ళీ తర్వాత. అయితే ఈ లోపల రామకృష్ణారెడ్డి గారు మాకు కలిసి సలహా చెప్పడం వల్ల రామకృష్ణారెడ్డి గారు సైడు అటు చక్రం ఇస్తున్నాడు, ఇటు చక్రం ఇస్తున్నాడు. ఈ 2 చక్రాలు ఇవ్వటం వల్ల బండి బ్యాలెన్స్ కాదు, కల్టివేటర్ బ్యాలెన్స్ కాకుండా సమాంతరంగా గింజలు పడుకుంటూ వస్తున్నాయి. గింజ మంచిగా పడుతుంది, భూమిలో కూడా బాగా పడ్డది. మేము ఇక్కడ ఒక మడి కూడా పెట్టాం 15 రోజుల కింద. పెడితే అది బాగానే మొలిసి 3 అంగుళాల వరకు పెరిగింది. దాన్ని చూస్తే మా ఊరు రైతులు కూడా అంతకుముందు ఎవరు కూడా సుముఖంగా ఉండకపోయి ఇప్పుడు ఇది చూసిన తర్వాత దాదాపు ఇప్పుడు ఒక 10 ఎకరాలు పెట్టాం మేము ఈ బండితోటి. మాది కాకుండా, మాది 10 ఎకరాలు పెట్టడమే కాకుండా వేరే వాళ్ళది కూడా ఒక 10 ఎకరాలు సుమారు పెట్టాము. ఇంకా మాది పెట్టాలి అని రైతులు అంటున్నారు. ఇది పెట్టడం వల్ల దీనికి రైతుకు సాటిస్ఫాక్షన్ ఉందని మేము నమ్మటానికి మాకు మొలిసిన మడి సాక్ష్యం. కాబట్టి ఇది మంచిగా పనిచేస్తుంది. దీనివల్ల రైతుకు ఉపయోగాలు ఉన్నాయి. ఇది చాలా తేలిగ్గా ఉంటుంది బండికి కూడా ఇదిగా ఉండేది కాదు. డ్రైవర్ కూడా కంఫర్టబుల్గా ఉంటుంది. ఇక్కడ ఏమన్నా ట్రబుల్ ఏం జరగదు. ఏదన్నా చిన్న మిస్టేక్ జరిగితే వెంటనే డ్రైవర్కి గమనించే శక్తి ఉంది దీనికి అట్లా ఇచ్చాడు. కాబట్టి ఏమన్నా దీనికి ఏముండదు. ఎప్పుడో ఒకసారి పడితే ఏమన్నా ఈ తడి బాగా తగిలితే ఏది భూమిలో పదును కనుకుంటే చైన్ పట్టడం ఒకటి జరుగుద్ది. ఆ చైన్ కూడా మాకు మొత్తం మీద 10 ఎకరాల మీద 1-2 సార్లు పడ్డది అంతే తప్ప చైన్ కూడా అది బాగా పదును ఉండటం వల్ల, పదును లేకుండా ఇట్లా దొల్దొల్లాడి బాగుంటే అసలు ఆ ప్రాబ్లం కూడా ఉండదు. దీనివల్ల చాలా ఉపయోగాలు ఉన్నాయి. అయితే ఇంతకుముందు ఉన్న బండ్లు ఉన్న రైతులు ఎవరైనా ఉంటే, ఆ సెంటర్ వీలున్న బండి ఉన్న రైతులు ఎవరైనా ఉంటే వాళ్లకు ఈ రామకృష్ణారెడ్డి గారు దీన్ని
మళ్ళీ రెండు పక్కల వీళ్ళు వచ్చేటట్టుగా ఆల్టరేషన్ చేసి కూడా ఇస్తామన్నాడు. దానికి అయ్యే ఖర్చు సుమారుగా 15,000 ఏముంటుంది సరే, మనం చెప్పలేము. ఆయన గారు వాళ్ళు మాట్లాడుకుంటే దాన్ని కూడా ఈ విధంగా తయారు చేసేస్తాడు. ఇది రైతులకు మంచి నమ్మకమైన కల్టివేటరు. కూలోళ్ళ మీద ఆధారపడే కన్నా ఈ రోజుల్లో కూలోళ్ళతో ఆధారపడితే చతుర్గజంలో 15-14 మొక్కల కన్నా ఎక్కువ పెట్టట్లే. మనం ఎంతన్నా వాళ్ళకి 3,000 రూపాయలు కూలి ఇవ్వాల్సి వస్తుంది. అయినా సరే వాళ్ళు చక్కగా మనకి పనిచేయట్లే. కాబట్టి దీనివల్ల మనకి రైతుకు ఉపయోగం ఉంది. మేము గతంలో చూసిన దానికే అది సక్రంగా పనిచేయకపోయినా దానివల్ల మాకు నాటు పెట్టిన దానికి మాకు వ్యత్యాసం రాలే, పండినాయి. అదే ఈ విధంగా కనుక పెడితే ఎకరానికి 2 నుంచి 3 బస్తాలు ఈజీగా అదనం దిగుబడి వస్తుందని మేము అనుకుంటున్నాం. ఇంకా ఎక్కువ వచ్చినా రావచ్చు. సరే, మేము ఎక్కువ చెప్పకుండా అంత దిగుబడి రావచ్చు, 2-3 బస్తాలు ఎక్కువ కూడా రావచ్చు. అయితే రామకృష్ణారెడ్డి గారు ఈ బండి తయారు చేసిన వాళ్ళు వాడినప్పుడు దాదాపుగా 5-6 బస్తాలు తేడా వచ్చిందని చెప్పిండు. మేము అంత కాకుండా 3 బస్తాలు అని చెప్తున్నాం. ఎందుకంటే మనం చెప్పేది 3 అయితే 6 వస్తే మంచిది, కానీ 6 చెప్పి 3 రావద్దు అనేది మా రైతుగా నేను రైతులను మోసం చేయదలుచుకోలేదు. ఎవరైనా ఇష్టపడ్డ రైతులే ఈ విధంగా పెట్టుకుంటారు. మా ఊరు రైతుగా ఈ బందెల్ని ఈ బాబు కూడా పెట్టించుకున్నాడు. బందెల్లి 2 మాటలు మాట్లాడు పెట్టామండి సార్. దీనికి మంచి బ్రహ్మాండమైన క్లారిటీ ఉన్నది. విత్తనం కూడా మంచి మూమెంట్, లోతు ఎక్కువ పడకుండా 2 ఇంచుల లోతులనే పడుతున్నది. మందు కూడా సమాంతరంగా పడుతున్నది. బ్రహ్మాండంగా ఉందండి. దీనివల్ల చాలా ఉపయోగాలు ఉన్నాయి. చైన్ పడింది డ్రైవర్కి ఎలా తెలుస్తుంది సార్? ఈ వీళ్ళు తిరగవండి. ఈ వీళ్ళు తిరగకుండా కింద పడకుండా ఉండేది వాడు గమనిస్తాడు. ఆటోమేటిక్ వెంటనే ఒక 2 బార్లు పోయేసరికల్నే గమనిస్తాడు. గమనించి చైన్ వేసుకొని మళ్ళీ కనుక్కొని వేసుకొని పోవటం అవుతుంది. దానివల్ల అసలు అది గమనించకుండా ఉండేంత పెద్ద ప్రాబ్లం అయితే కాదు ఇది. అది కూడా చైన్ పడదు. నేను చెప్తాను కదా, భూమిలో పదును ఎక్కువ ఉండి చుట్టకు వచ్చినప్పుడు మాత్రమే పడుద్ది. లేకపోతే లావుది పెళ్ళలేసిద్ది కదా పొలంలో, ఆ పెడ్డలు వేసినప్పుడు మాత్రమే పడుద్ది. అది కూడా పెద్ద సైజు పెడ్డ, లేకపోతే మన ఈ యాసంగి కొయ్యకాలు ఉండి ఈ ఉంటది కదా చెత్త, ఆ చెత్త పట్టుకున్నప్పుడు అన్న పడుద్ది. ఏదో ఒక ప్రాబ్లం మనం భూమిలో ఉన్న ప్రాబ్లాన్ని బట్టే పడుద్ది తప్ప ఇట్లా మంచిగా మెత్తగా దున్నుకున్న పొలాలలో వాటిల్లో అయితే సాధ్యంగా పడదు. చైన్ పడదు, అస్సలు పడదు. మేము 10 ఎకరాలు పెడితేనే 2 సార్లు పడుతుంది అంటే ఎక్కువ. అది కూడా భూమిలో 10 నుండి వర్షాలు వస్తాయేమో మళ్ళీ మన పెట్టనిదని కొంచెం తొందరపడి పెట్టాను. కానీ ఇవాళ ఉన్నట్టు కనుక ఉంటే ఈ మోపని ఇంకా 5-6 రోజులు పెట్టయితుంది మంచిగా. ఇది మాత్రం రైతుకు మంచి నమ్మకమైన నేస్తం. ఇది జై జవాన్ జై కిసాన్. దీని పేరు కూడా మా పేరే పెట్టిండు, రైతు పేరే. కాబట్టి ఇది మంచిగా పనిచేస్తుంది. ఆ కృష్ణారెడ్డి గారికి కూడా మెనీ థ్యాంక్స్ చెప్తున్నాం. ఎందుకంటే ఇలాంటి మిషన్ తయారు చేసినందుకు మా రైతులను కూడా ప్రోత్సహించడానికి ఇది ఒక మంచి, ఆయనకు ఇది ఒక ఆయుధం. కాబట్టి ఇలాంటి కూలీల కొరతలో 80% మాకు సాటిస్ఫాక్షన్ ఉంది దీనివల్ల. 80%, ఒక 10%, 20% కూడా కాదు, 80% మాకు దీనివల్ల ఉన్నది. ఇప్పుడు మాకు ఆ బాధ ఏం లేదు. మంచిగా ఎలగడి దుక్కి మీద పెట్టుకుంటున్నాం. ఈ బురద నీళ్లతోటి వాటితోటి వర్షాలు రావాలి, డ్యాములు నిండాలి, బాయిలు నిండాలి అనేది ఏం లేదు. పెట్టుకుంటున్నాం. మంచిగా వర్షాధారంతో ఉంటుంది. వర్షం లేనప్పుడు మన బాయి నీళ్ళతోటి రోజు 4 మళ్ళు దడుపుకున్నా కానీ సరిపోతుంది. ఇది మాత్రం చాలా బాగుంది. ఇక దీని మీద మనం ఎంత ఎక్కువ చెప్పుకోవాలన్నా కానీ అది ఎంత చెప్పినా తీరదు. కాబట్టి రైతుకు మంచి నేస్తం ఇది. రైతుకు బాగుంది. ఇది రైతు జై జవాన్ జై కిసాన్ అనే దాని మీద ఇండస్ట్రీ, జై జవాన్ జై కిసాన్ అనే ఇండస్ట్రీ మిర్యాలగూడెంలో పెట్టి రామకృష్ణారెడ్డి గారు నడిపిస్తున్నాడు. కాబట్టి ఇది మంచిగా సక్సెస్ఫుల్ అయింది. ఇది సక్సెస్ఫుల్ అయిందంటానికి కారణం మేము పెడుతుంటేనే వచ్చే రైతులు మేము పెట్టిన మాట ఒకటి ఉంది, మీకు తర్వాత చూపిస్తాను. అది చూసిన తర్వాత మేము దానికి 1 కేజీ ఎక్కువ పడ్డాయి, కొంచెం బాగా మంచిగా మందంగా పడ్డాయి అనిపిస్తుంది. ఇప్పుడు ఇది తక్కువ పెట్టుకుంటున్నాం, 8 కేజీలు పెడుతున్నాం ఎకరానికి 8 కేజీలు మంచిగా పడుతుంది, బాగుంటుంది. నీ కూలోళ్ళు నాటు పెడితే 8-10 కేజీల కట్ట నారు పోస్తే అలాది 10 గుంటలు మిగిలిస్తారు. అంటే ఎకరానికి 6 కేజీల నారే పెడతారు వాళ్ళు. ఇది 10 కేజీలు పడుతున్నాయి, 8 కేజీలు పడుతున్నాయి. కాబట్టి ప్రతి మొక్క మొలుస్తుంది. ఇది మొలక శాతం కూడా బాగుంటుంది, మంచిగా ఉంటుంది. కాబట్టి దీనివల్ల మాకైతే లాభాలే ఉంటాయని అనుకుంటున్నాం. లాభాలు గతంలో చూసిన దాని మీద ఇది బాగుంది. ఆ మిషన్కు ఏం లేదు. పుల్లయ్య గారు కూడా మాజీ మన రిటైర్డ్ ఎంపీడీఓ గారు, ఎంపీఓ గారు దీని గురించి కూడా మంచిగా రైతులకి ఆకర్షిస్తారు. దీనిలో లాభాలు ఉన్నాయనే దాని మీద ఉంది. మొక్క కూడా మంచిగా మొలిసింది, బాగుంది. ముందుగా దీని మీద ఆకర్షణ ముందు ఇది రాబోయే రైతులు కూడా దీని మీద ఎక్కువ ఆకర్షణ పెట్టడానికి అవకాశం ఉంది. ముందు కూడా వస్తున్నారు. సార్ ఇది మీ సొంతం వరకే వాడుకుంటున్నారా, కిరాయిలకు కూడా వెళ్తున్నారా సార్? వెళ్తున్నాం సార్. మేము సొంతం అనేది తెచ్చుకున్నాం.
మా సొంతం మా బాబుకి మొత్తం నాది మా పెద్ద అబ్బాయి చిన్న అబ్బాయి మాది కలిసి మాది ఒక 12 ఎకరాలు 15 ఎకరాలు ఉండే మన దాని వరకు పెట్టుకున్న చాలులే అని తెచ్చుకున్నాం. తెచ్చుకుంటే మా పెదనాన్న కొడుకులు 4 ఎకరాలు పెట్టించుకున్నారు. ఇగో ఈ బందెల్లి అని ఒక 2 ఎకరాలు పెట్టించుకున్నాడు. ఊళ్ళో మా సర్పంచ్ గారు నేను మర్చిపోయా, మా సర్పంచ్ గారు 5 ఎకరాలు పెట్టించుకున్నాడు. మా గోపాలపురం గ్రామ సర్పంచ్ ఆయన ఒక 5 ఎకరాలు పెట్టించుకున్నాడు. ఇప్పుడు మీరు వచ్చిన టైంలో మేము ఇంకో 2 ఎకరాలు పెట్టాలి, ఆఫర్ ఉన్నది. వాళ్ళేమో వర్షం వచ్చేటట్టుంది రారమ్మంటున్నారు. ఈ రోజు ఇంకా 4-5 రోజుల పాటు మాకు దీని మీద రైతులు బుకింగే ఉంది. ఇంకా తెలిస్తే దీనికి వస్తారని అనుకుంటున్నాం. ఎవరు వచ్చినా పైన ఈసారి ఇది చూసిరంటే ప్రతి రైతు చేతనైన ప్రతి రైతు 10 ఎకరాలు ఉన్న రైతు ఇలాంటి రైతు ఖచ్చితంగా ఇలాంటి మిషన్ కొనుక్కుంటాడు ఖచ్చితంగా. ఎందుకంటే దీనికి పెట్టేది దీని కాస్ట్ 68,000. 68,000 తోటి మంచిగా ఇలాంటి రైతు కొనుక్కొని కూలీల బాధ పడలేక చేసుకుంటుందని మేము అనుకుంటున్నాం. కాబట్టి ఇది మంచి రైతు నేస్తాం అని మేము అనుకుంటున్నాం. 1 ఎకరానికి దీంతో మనం ఈ విత్తనాలు ఎత్తుకున్నట్టయితే ఎంత మిగిలే అవకాశం ఉంది సార్? మామూలుగా నారు పోసి కూలీలతో నాటేసుకునేటప్పటికి దీంతో మనం విత్తనాలు ఎత్తుకున్నప్పటికీ ఎంత డిఫరెన్స్ వచ్చే అవకాశం ఉంది ఖర్చుల విషయంలో? కూలీలు నాటు పెడితే 3,000 రూపాయలు తీసుకుంటారండి. 3,000-3,200 మనం మళ్ళీ నారు వేసుకోవడానికి 200-300 ఇచ్చి కూలి మనిషిని, ఒక 500 ఇచ్చి కూలి మనిషిని పెట్టుకోవాలా. అది కానీ నారు పోసిన తర్వాత నారంటే ఈ వడ్లు ఆ వడ్లు సమానం ఉంటాయి కాబట్టి నారు పోసిన తర్వాత దానికి పై మందులు పిచికారీ చేయటం అదంతా ఉంటుంది. కాబట్టి దాదాపుగా నాకు తెలిసి ఒక 3,000 రూపాయలు ఏది ఖర్చులు నాటు పెట్టే వరకు పెట్టే ఖర్చులే 2,000-3,000 రూపాయలు తేడా వస్తుందని అనుకుంటున్నా. మీరు ఎకరానికి ఎంత తీసుకుంటున్నారు సార్ మీరు కిరాయికి వెళ్ళినప్పుడు? మేము దీని మీద గతంలో మేము 1,500 ఇచ్చిన మాట వాస్తవం అండి. గతంలో మేము నీడు ఈ రోజుల్లో పెట్టించుకున్నప్పుడు 1,500 ఇచ్చినాం. ఇప్పుడు ఏమైనా ఈ పెరిగిన రేట్లను బట్టి చూస్తే ఒక 100-200 అంతే తప్ప అది ఆ డీజిల్ కాస్ట్ పెరిగినాయి కాబట్టి దాని మీద చూసి తీసుకుంటాం తప్ప కూలీల రేటుకి అయితే పోదు. 2,000 బిలోనే ఉంటుంది తప్ప 2,000 దాటి అయితే పోదు దీని కాస్ట్. ఆ గవర్నమెంట్ని కూడా వ్యవసాయ శాఖ మినిస్టర్లను కూడా నేను రిక్వెస్ట్ చేసేది ఏంటంటే ఒక రైతుగా, నేను ఒక పార్టీకి కాదు ఒక రైతుగా దీన్ని రిక్వెస్ట్ చేసేది ఏంటంటే వీటి మీద కూడా సబ్సిడీలు ఇస్తే చాలా మంది రైతులు, సన్నకారు రైతులు, చిన్నకారు రైతులు కూడా అందరూ కూడా ఇట్లాంటి మిషన్లు కొనుక్కొని వ్యవసాయాన్ని మంచిగా చేసుకొని వ్యవసాయాన్ని బాగా డెవలప్ చేస్తారని కూడా ఉంటుందని చెప్పి కూడా నేను ఈ సందర్భంగా సందర్భం వచ్చింది కాబట్టి ఈ సందర్భంగా నేను అది కూడా చెప్తున్నాను. ఇవ్వాలని కూడా కేంద్రాన్ని రాష్ట్రాన్ని కూడా ఎవరిచ్చినా మాకు కావాల్సిన సబ్సిడీ అలాంటి సబ్సిడీ కూడా ఇస్తే బాగుంటుందని చెప్పి కూడా నేను వారిని కేంద్ర రాష్ట్ర ప్రభుత్వాలను కూడా కోరుతా ఉన్నా. ఓకే అండి. గతంలో వచ్చిన ఇంప్లిమెంట్స్ కంటే దీనికి ఉన్న ప్రత్యేకతలు ఏమని చెప్తారు సార్ మీరు? మనం దుక్కిని ఎంత లోతులో పెట్టుకోవాలంటే అంత లోతులోనే పెట్టుకోవచ్చు. దుబ్బ పొలం ఉంది బాగా దిగబడిపోద్ది, ఈ వీళ్ళు కొంచెం అడ్జస్ట్మెంట్ చేసుకుంటే పైపైనే వస్తుంది. ఇట్లాంటి ఎర్రజక్క పొలం ఉంది, వీళ్ళు కొంచెం కిందికి లేపుకుంటే అది కల్టివేటర్ లోనక పోద్ది. అట్లా పోయి గింజలు బీరిపోకుండా మొలుస్తాయి. గతంలో పెట్టిన దానికి గింజలు ఒక పక్క ఇట్లా అన్నప్పుడు ఇటు పైన కనపడ్డాయి, ఇటు పక్క అన్నప్పుడు ఇటు పైన కనపడ్డాయి. ఇవాళ చూడండి ఈ మడి ఎదబెట్టిన మడి మీరు గింజలు ఒక్క గింజ కూడా కనపట్లా. అంటే భూమిలోకి లోపల లోతులో పడిపోయింది. అంత లోతులో పడిపోతాయి, కనీసం 3 అంగుళాలు 2 అంగుళాల లోతులో పడిపోతాయి. కాబట్టి ఆ సేఫ్టీ ఉన్న దానికి ఉన్న సేఫ్టీ ఏంటంటే ఇది చాలా బాగుంది. దీని మీద రిమార్క్స్ లేవండి. ఇప్పుడు ప్రజెంట్ రిమార్క్స్ లేవు. రిమార్క్స్ ఉంటే నేను చెప్పేవాడిని. ప్రజెంట్గా రిమార్క్స్ ఏమి లేవు. లేని దాన్ని మనం ఏమి ఇంకా అక్కడ మళ్ళీ దాని మీద మనం అనటానికి ఆస్కారం లేదు. ఈ మిషన్ తీసుకొచ్చి ఎన్ని సంవత్సరాలు అయింది సార్? ఈ సంవత్సరం తెచ్చామండి. ఈ సంవత్సరం మే నెలలో తీసుకొచ్చాము దీన్ని. ఈ వర్షాలు అనుకూలిస్తే ముందే పడతాయి అనుకుంటే అన్ని చోట్ల పడ్డాయి, కానీ మా దగ్గర కొంచెం వర్షాలు వెనకబడి ఇప్పుడు లేట్ అయింది. లేకపోతే ఈ పాటికి అంత మొలవాలి పొలం. అయినా సరే మేము లేట్ అయినా సరే ఈ దీంతో పెట్టాలని అట్లనే ఉన్నాం. అందరు నార్లు పోసారు, దుక్కులకు నీళ్ళు వేసారు. అయినా సరే మేము దీంతో పెట్టాలని చెప్పి మాది 10-12 ఎకరాలు ఉంటే మేము అలాగే ఉన్నాం. అలాగే మా మిత్రులంతా కూడా, మా గ్రామంలో ఉన్న మిత్రులు, సర్పంచ్ గారు కూడా దీంతో పెట్టించి ఇంకా ఆఫర్లు ఉన్నాయి. ఇంకో 10-15 ఎకరాలు ఇప్పుడు ప్రజెంట్ ఆఫర్ ఉంది. ఈ బండితో పెట్టించుకున్న వాళ్ళందరూ కూడా సాటిస్ఫాక్షన్గా ఉన్నారు. ఇదైతే మంచి ఉపయోగాలు ఉన్నాయి. గతంలో గుజరాత్ మిషన్కు దీనికి చాలా తేడా ఉంది. రేటు చెప్పండి, బందేలు గారు కూడా మాట్లాడతాడు. ఇది మందు సమాంతరంగా పడుతుంది. వరి పడే క్వశ్చనే లేదు. వరి ఇది వానాకాలం వేస్తే ఏ వరి అయినా దరిదాపు పడిపోతుంది. దరిదాపు వర్షాలు ఎక్కువ ఉండి ఈ వరి అయితే పడదు. ఎద వేసింది పడేది క్వశ్చనే లేదు. అది చాలా పోయినసారి నుంచి చూస్తాం మనం మనోళ్ళు పెట్టింది బ్రహ్మాండంగా ఉంది. అన్ని రకాల సవలతుగా ఉంది. అయితే ఎద పెట్టిన తర్వాత మీరు తడి మొట్టమొదటిసారి ఎప్పుడు ఇస్తారు సార్?
అంటే ఇప్పుడు రేపెల్లులో వర్షం పడదు అనుకోండి, ఇంక ఇవ్వాల్సిన అవసరం లేదు. వర్షం పడకపోతే 4-5 రోజుల తర్వాత వారం తర్వాత కూడా మనం ఇచ్చుకోవచ్చు. మనకి ఉన్న నీటి వనరును బట్టి నీళ్లు ఎక్కువ ఉన్నాయి అనుకోండి, 2-3 రోజుల్లో రోజు 2 ఎకరాలు 3 ఎకరాల చొప్పున తడుపుకుంటూ పోవచ్చు. మనకి నీళ్లు తక్కువ అవకాశం ఉంటే రోజు 2 ఎకరాలు, 1 ఎకరమే, రోజు ఎకరం 4 రోజులు 4 ఎకరాలు మళ్ళీ మొదలుకు వస్తుంది. అట్లా ఈ లోపల వర్షాధారం కదా, వర్షాలు వస్తే ఓ తడి కవర్ అయిపోద్ది. వర్షాధారంతో గింజ మొలిస్తేనే బాగుంటుంది. మనం నీటి తడి వేసుకునే కన్నా వర్షంతో మొలిస్తే దుల్లుగుండి గింజ బాగా మొలుస్తుంది, పైరు కూడా ఏపుకు వస్తుంది. కొంచెం తడి వేస్తేనే ఏమవుతుందంటే సాకర కట్టుద్ది, దాన్ని ఏమంటారంటే మా రైతు భాషలో చెక్కు కొడుతుంది. అది మేము సాకర కట్టుద్ది అంటాం. అట్లా కట్టి మళ్ళీ వర్షం పడకపోతే చెక్కు అని మొలలేకపోద్ది. కాబట్టి వర్షంతో మనం నీళ్ళు వేసుకునే దానికన్నా వర్షంతో మొలిపించుకుంటేనే బాగుంటుంది. అయితే ఒక 15-20 రోజులు వర్షం రాలేదనుకోండి, అప్పుడు పరిస్థితి ఏంటి? ఇప్పుడు మీరు వాటర్ సౌకర్యం లేని వాళ్ళకి నాకు తెలిసి ఈ భూమిలో ఉన్న గింజ ఖరాబ్ కాదు. నువ్వు 10 రోజుల తర్వాత 15 రోజుల తర్వాత ఇచ్చినా కానీ ఈ పదును మీద మొలుస్తుంది. మనం 15 రోజుల తర్వాత వర్షం పడ్డా మనం తడిచ్చినా మళ్ళీ అది కూడా మొలుస్తుంది. అది కూడా కాకపోతే ఒక 10%, 2%, 3% పోద్ది, అంతకన్నా ఎక్కువ ఏం పోదు. మిగతా అది కూడా మొలుస్తుంది. భూమిలో పడ్డ వరి గింజ మాకు నార్మల్లలో కూడా మేము చూసాం. ఇవ్వాలంటే అన్ని బాయిలు మోటార్లు ఉన్నాయి. గతంలో మేము వ్యవసాయాలు చేసినప్పుడు కూడా భూమిలో వర్షం వస్తుంది అని చెప్పి నారు పోస్తే 15 రోజులు వాన రాపోయినా కానీ మొలం అట్నే ఉండేది భూమిలో. మేము ఏం చేయలేక వర్షం కోసం చూసేవాళ్ళం. అప్పుడు ఈ బాయిలన్నీ లేవు. అయితే ఆ 15 రోజుల తర్వాత కూడా వర్షం పడగానే మొలిసేది. గింజ అయితే ఖరాబ్ కాదు. నాకున్న అనుభవం ప్రకారం, నాకు 40 సంవత్సరాల అనుభవం, నాకు 64 సంవత్సరాలు ఉన్నాయి. అయినా సరే నా అనుభవంలో వరి గింజ దెబ్బతిందు. అది నాకున్న అనుభవం. ఈ ఇంప్లిమెంట్కి సంబంధించి పార్ట్లు ఏమన్నా ప్రాబ్లం వచ్చినా కూడా రామకృష్ణ గారి దగ్గర దొరుకుతాయి అంటారా? రామకృష్ణారెడ్డి గారు నా దగ్గర ఎనీ పార్ట్ దొరుకుతుంది. నేను ఇచ్చిందే కనుక నా కాడ నేను మళ్ళీ ఇలాంటి తయారు చేస్తున్నా కాబట్టి మీకు అలాంటి డౌట్ ఏం లేదు. ఆ రోజు ఈ బండి తీసుకొచ్చిన రోజు కూడా ఈ పుల్లయ్య గారు అంటే ఈయన గారు రిటైర్డ్ వీరు, నేను, మా బాబు ముగ్గురం వెళ్ళి ఏందిరెడ్డి గారు మరి పరిస్థితి ఏంటంటే, నీకు ఏ పార్ట్ పోయినా కానీ వెంకటేశ్వర గారు మేము ఉన్నాం, మన మిర్యాలగూడెం వస్తే మనకి ఇచ్చేస్తాం. ఇప్పుడంటే సరే నేను మీకు అందుబాటులోకి రాకపోయినా మిర్యాలగూడెం వచ్చి మీరు తెచ్చుకుంటే ప్రతి పార్ట్, ఏ పార్ట్ కానీ చిన్న ఇది దీని కాడ నుంచి చిన్నది ఇట్లా గింజలు పడేటందుకు లాక్ చేసే దాని కాడ నుంచి ప్రతి పార్ట్ ఏది పోయినా నేను నా తయారు కాడ ఉంటాయి కాబట్టి నేను ఇస్తా. ఫ్యూచర్లో ఇక ఇంప్లిమెంట్ అయితే దీనికి ఒక ఆటోమొబైల్ వస్తుంది, ఇది అవుతుంది అన్ని. ఇప్పుడు కల్టివేటర్ ఏం లేదు ఇందులో, పెద్ద పోయేది కూడా ఏమి ఉండదు. కాబట్టి ఈ ప్లాస్టిక్ జాగ్రత్తగా చూసుకుంటే సరిపోతాయి. ఇది ప్లాస్టిక్ ఐటమ్, ఇది మందుకి, అది ముందుదేమో విత్తనాలకు. ఈ ప్లాస్టిక్ ఐటమ్ మనం కొంచెం జాగ్రత్తగా చూసుకొని పని కాగానే నీట్గా చేసుకొని పెట్టుకుంటే ఇందులో తుప్పు పట్టేది లేదు, ఏం లేదు. ప్లాస్టిక్ ఐటమ్ కాబట్టి మంచిగానే ఉంటుంది. దీన్ని ఎండకుండా మళ్ళీ మన మిషన్ని మనం ఇంట్లో భద్రపరుచుకుంటే ఇది బాగానే ఉంటుంది. అంత తొందరగా పోదని మేము అనుకుంటున్నాం. గతంలో కూడా ఆయనది కూడా ఇప్పుడు కూడా మళ్ళీ అదే ఉంది, నడుస్తుంది, పోలేదు, బాగానే ఉన్నాయి. ఈ ప్లాస్టిక్ ఐటమ్ కాబట్టి ఇలా ఉన్నది ఏంటండి, ఈ ప్లాస్టిక్ ఐటమ్, ఈ రేకులు, కల్టివేటర్ మనకు తెలిసిందే కాబట్టి ఇందులో పోయేది ఏం లేదు. ఈ ఇంప్లిమెంట్తో ఎన్ని రకాల గింజలు మనం విత్తుకునే అవకాశం ఉంది సార్? దీనిలో ఇప్పుడు పెసర పెట్టుకోవచ్చు మనం. తొలకరలో పెసర, నేను ఇది ఇప్పుడు మనం ఉన్న చేను తొలకరలో పెసరేద్దాం అనుకున్నా. నేను పెసలు కూడా తీసుకొని ఉన్నా ఆల్రెడీ. ఇది పెసరేసి ఇక్కడ 1 ఎకరన్నర సుమారు పెసరేసి దీన్ని పండించుకొని ఇది లాస్ట్కు దోవ ఉంటుంది కనుక దీన్ని పొలం చేసుకుందాం అని కూడా అనుకున్నా కానీ వర్షాలు అనుకూలించక ఇది పెసర పెట్టలేకపోయినా దీంతో పెసర పెట్టుకోవచ్చు. వరి విత్తనాలు, ఈ సన్న రకం విత్తనాలు ఇప్పుడు మేము పెట్టేది 101, అయితే 1001, 1010 అవి కూడా పెట్టుకోవచ్చు. కాకపోతే ఈ చక్రం ఉంది చూడండి, ఈ చక్రం మార్చుకోవాలి. ఈ చక్రం మార్చుకుంటే మొక్కజొన్నలు పెట్టుకోవచ్చు, శనగలు పెట్టుకోవచ్చు, ప్రతిదీ పెట్టుకోవచ్చు. సొంతగా రైతు మార్చుకునే అవకాశం ఉంది. ఇది ఏం లేదండి, అక్కడ అదొకటి ఇక్కడ ఇది తీసేస్తే ఇది ఇప్పేస్తే ఈ రాడ్డు బయటకు వస్తాయి, ఇది ఏదేది ఊడతాయి. ఇప్పుడు వాళ్ళు కృష్ణారెడ్డి గారు కూడా ఈ మాకు చక్రాలు కొన్ని ఇచ్చిండు స్పేరు అదనంగా, ఈ శనగలు పెట్టుకోవటానికని, మొక్కజొన్న పెట్టుకోవటానికని, ఏ గింజైనా పెట్టుకోవచ్చుగా. ఇప్పుడు మనం ఇది ఎలగడ నీళ్లు లేని ఏరియా అనుకోండి, ఇది మన డ్రై ఏరియా అనుకోండి, పెసర వేయాలి. పెసరతో పాటు కంది కూడా వేసుకోవాలి. ఈ దీంట్లో కందులు పోసుకొని, ఆ దాంట్లో కందులు పోసుకొని మధ్యలో మొత్తం పెసలు పోసుకుంటే ఎన్ని పెసలు వస్తుంటే ఇది ఒక్కటి కందులు వస్తుంది. ఈ సాలు ఆ అవకాశం. గతంలో అరకలతోటి
సాలిడ్ సీసాలు పెట్టుకున్నారుగా ఆ టైప్లో ఈ ఇళ్ళ మొక్కజొన్నలు వేసుకోవచ్చు, కందులు వేసుకోవచ్చు, మిగతా వాటన్నిటిలో పెసలు వేసుకోవచ్చు. ఇట్లా సాలిడ్ సీసాలు కూడా వేసుకోవచ్చు. ఆ వెసులుబాటు కూడా దీంట్లో ఉంది. చాలా బాగుంది. ఇక్కడ 2 బాక్సులు ఉన్నాయి సార్. ఈ బాక్స్ లో ముందు వడ్లు వేస్తున్నారు, అవును, వెనక మందు పోస్తున్నారు, అవును. అయితే ఈ బాక్స్ లో వడ్లు ఎన్ని కేజీలు పడతాయి సార్? ఈ బాక్స్లో దాదాపుగా ఒక 30 కేజీలు పడతాయి. 30 కేజీలు 3 ఎకరాలకు 3.5 వస్తాయి. 3 ఎకరాలు చిల్లర వస్తాయి. కానీ మేము 1.5కి 2 ఎకరాలకే పోసుకుంటాం. బాక్సులు తేలిగ్గా ఉంటాయి కదా, ఎకరం కాగానే మళ్ళీ పోస్తుంటారు. ఈ మందు కూడా 1 ఎకరానికి కట్టబట్టుద్ది, కట్టన్నర పట్టుద్ది. అయితే ఏ ఎకరానికి ఆ ఎకరానికి మట్టసంగా పోసుకుంటూ పోతున్నాం. అది పోసుకోవచ్చు. ఇక ఒక్కసారి ఒక మనిషి పైన ఉంటే ఇందులో ఒడ్లు 1 ఎకరం 2 ఎకరాల తర్వాత ఒడ్డు పోయాల్సి వస్తే పోసుకోవచ్చు. ఆ డ్రైవర్ కూడా దిగి ఆ బ్యాగులో తీసి అందులో పోసుకోవచ్చు. ఆ వెసులుబాటు కూడా ఉంటుంది. ఎవరో ఇంకా కూలీలు కావాల్సిన అవసరం లేదు. అది ఇంప్లిమెంట్కి నాగళ్ళు ఎన్ని ఉన్నాయి సార్? మొత్తం 9 వస్తాయండి. వెనకాల 5 ఉంటాయి, ముందు 4 ఉంటాయి. 9 నాగళ్ళు వస్తాయి. 9 నాగళ్ళకు కూడా ఈ పైపులు 2 పైపులు, ఒకటి మందుకి, ఒకటి విత్తనానికి. అదే సాల్లో నాగలి పోతుంటే అదే సాల్లో మందు పడుద్ది, అదే సాల్లో విత్తనం పడుద్ది. కాబట్టి మనం ఎకరానికి 2 కట్టలు అడుగు మందు వేసుకుంటాం. అడుగు మందు డిఏపి. ఇప్పుడు ఎకరానికి 2 కట్టలు వేస్తే కొంత వేస్ట్ పోతుంది, మన వేస్ట్ భూమి మీద పడి కూడా. ఇప్పుడు ఇది అట్లా కాదు, కట్ట పెట్టుకుంటే వడ్లెమ్మటే మందు పడుతుంది. అది మూలంగానే ఆ మందు తీసుకుంటుంది. కాబట్టి అట్లా కూడా మనకి ఉపయోగం ఉంది. ఆ ఉపయోగం కూడా ఉంటుంది. డైలీ మెయింటెనెన్స్ ఏమైనా ఉంటుందా సార్? గ్రీజ్ కొట్టడం కానీ, దీనికి ఏముండదండి, టైట్ వేసుకోవడం కానీ, మనం తీసుకోవాల్సిన జాగ్రత్తలు ఏమైనా ఉంటాయా సార్? ఉంటుంది. అంటే డైలీ ఏదైనా నట్టు ఒకటి లూజ్ అయింది అనుకోండి, ఈ వీల్ నట్లు ఉంటాయండి, ఇగో ఈ నట్లు ఉంటాయి, లేకపోతే ఇక ఇట్లాంటి నట్లు ఉంటాయి, చైన్ నట్లు, ఇలాంటివన్నీ మనం సరి చేసుకోవాలి. సరి చేసుకుంటే చూసుకుంటే పర్ఫెక్ట్గా ఉంటుంది. పోయినప్పుడే చూసుకోకుండా మనం ఉదయం పూట ఎక్కితే సాయంత్రం దాకా ఇంకా పెద్దగా మళ్ళీ పని ఉండదు. అది పెద్ద సమస్య ఏం కాదు. అది మామూలుగా కల్టివేటర్ మనం ఎట్లా మెయింటైన్ చేస్తున్నాం ఇది కూడా అంతే. ఇది కల్టివేటర్ కన్నా లోతుకు పోతుంది కాబట్టి పాయింట్లు ఇరుగుతాయి అనే భయం ఉంటుంది. ఇది లోతులోకి పోదు, 2 అంగుళాలే పడుద్ది కాబట్టి అది కూడా నీకు పాయింట్లు కూడా పోతాయి. ఆ పాయింట్లు ఇరుగుతాయి. ఇది సన్న కర్రు, కల్టివేటర్ కర్రు ఏమో 35 కర్రులు ఉంటాయి, 25 ఇంచు కర్రులు ఉంటాయి. దీనికి చిన్న సైజు తేలిక ఉండాలి కదా బండి అని. కేవలం గాడి పెట్టుకుంటూ పోతుంటే అందులో విత్తనం పట్టడం కోసం ఉన్నదే కాబట్టి దీనికి ఏం ప్రాబ్లం ఏం లేదు. ట్రాక్టర్కి 1 ఎకరానికి మనం విత్తనాలు ఎత్తుకునేటప్పటికి డీజిల్ ఎంత పడుతుంది సార్? ట్రాక్టర్కు 3 లీటర్లు డీజిల్ పట్టుద్ది. 3-4 లీటర్లు ఇక పెట్టే వాళ్ళని బట్టి. కొంచెం ఇక చిన్న మళ్ళు ఉన్నాయి అనుకోండి, కొంచెం డీజిల్ ఎక్కువ పట్టుద్ది. పెద్ద మడి అనుకోండి, ఆ పెద్ద మడి ఎకరం మళ్ళు 35 మళ్ళు అట్లాంటి పెద్ద మళ్ళు ఉంటే ఇక సాలు వేసిండంటే సాలు మీద వెళ్ళిపోతాడు. మళ్ళీ ఆడ తిరిగి మళ్ళీ సాలు మీద వేస్తే ఎలపల దాపల మల్లుకుంటారు. అక్కడ దీనికి పవర్లు వేసి చేసేది ఏమి ఉండదు. పొలపల దాపల మల్లుకుంటూ వస్తే అయిపోద్ది. ఎకరం ఎంత లేదన్నా 40 నిమిషాల లోపల అయిపోద్ది. 40 నిమిషాలు అది పెద్ద మళ్ళు అయితే. ఇక లేకపోతేనేమో గంట 10 నిమిషాలు అట్లా పడుతుంది ఎకరానికి. గంట ఇంప్లిమెంట్తో మనం విత్తనాలు ఎత్తుకునేటప్పుడు కూలీలు అవసరం ఏమైనా ఉంటుంది? అస్సలు అవసరమే లేదు. కూలీలు కాదు, ఉన్న డ్రైవర్కే చక్కగా పని ఉండదు. వాడు బండి తోలుకుంటా పోవటమే తప్ప వాడికి పని ఏమి ఉండదు, పెద్దగా ఏమి ఉండదు పని. ఓకే, థ్యాంక్ యూ సార్. మంచిది. ఈ సీడ్ డ్రిల్లర్ గురించి పూర్తి స్థాయి సమాచారాన్ని మా వివిఆర్ తెలుగు ఛానల్ ద్వారా మీకున్న అనుభవం మొత్తాన్ని కూడా పంచుకున్నందుకు ధన్యవాదాలు సార్. మంచిదండి. ఉంటా.